나와 볼게. 응. 채연이랑 같이 운동을 하기로 해서 커피를 픽업했어요. 날이 진짜 덥다. 엄마 몰래 놀러 갈 때? 안녕. 파이팅. 오늘 엉덩이 이렇게 해서 이렇게? 채연이랑 밥. 이렇게 먹어야겠다. 뜯어서. 단면을 보여줘야 돼. 오, 맛있겠다. 맛있어? 응. 뭔가 차갑게 먹는 내가 지금 최소 아니야? 아, 이거 괜찮은데. 이거 봐, 눈 감았어. 응. 심장이 어떤데요? 너무 좋아요. 뒤에 사람. 한번 먹어보세요. 들고 에버랜드 가는 거 그거 인터넷에서 팔아. 얘나